장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. HP15 스프큐 노트북의 펜 교체 방법을 알아보겠습니다. 먼저 필요한 도구를 준비하세요. 드라이버 세트, 핀셋, 그리고 청소 도구가 필요합니다. 1단계로 노트북의 전원을 끄고 배터리를 분리합니다. 2단계에서는 바닥판의 나사를 풀어줍니다. 나사는 총 6개로 잘 보관해야 합니다. 3단계, 바닥판을 조심스럽게 들어올려 내부를 확인합니다. 이때 내부 청소도 함께 해주세요. 먼지가 쌓여 있다면 펜의 성능에 영향을 미칠 수 있습니다. 4단계, 펜에 연결된 커넥터를 조심스럽게 분리합니다. 이 작업이 너무 복잡하다면 저희가 문 앞 픽업 서비스를 제공한다는 점을 기억하세요. 5단계, 펜을 고정하고 있는 나사를 풀고 펜을 제거합니다. 6단계에서는 새 펜을 설치하고 나사를 고정합니다. 7단계, 커넥터를 다시 연결한 후 바닥판을 덮고 나사를 조여줍니다. 마지막으로 배터리를 다시 장착하고 노트북을 켭니다. 펜이 정상적으로 작동하는지 확인하세요. 만약 문제가 지속된다면 무료 전문 진단 서비스를 이용해보세요. 수리 전 견적을 받아보는 것도 좋은 방법입니다. 이렇게 펜 교체가 완료되었습니다. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.